మన కాట్పాడిలో ఎంతో ఫేమస్ అయినటువంటి బిర్యానీ మన చిత్తూరులో కూడా ఓపెన్ చేశారు. వేలూరు ఎస్బీఆర్ బిర్యానీ అని చెప్పేసి నియర్ కలెక్టర్ ఆఫీస్ దగ్గర చిత్రా కాఫీ బార్ పక్కనే ఉంటుంది లొకేషన్. ఇక్కడ మటన్ బిర్యానీ అండ్ చికెన్ బిర్యానీ రెండు దొరుకుతాయి. పార్సల్స్ అయితే విపరీతంగా పోతున్నాయి. దాంతో పాటు చికెన్ లాలీపాప్స్ అండ్ చికెన్ కబాబ్స్, ఫిష్ కబాబ్ ఇలా కొన్ని అయితే దొరుకుతాయి సైడ్ కి. నేను మటన్ బిర్యానీ తీసుకున్నాను. 240 రూపీస్ చార్జ్ చేశారు. నీట్ గా అరిటాకేసి అందులో మటన్ బిర్యానీ వడ్డించుకొని తింటంటే అబ్బా, వీళ్ళు 35 ఇయర్స్ ఎక్స్పీరియన్స్ అన్నమాట. వుడ్ ఫైర్ మీద చేస్తారు ఇప్పటికీ. ముక్కలైతే చాలా టెండర్ గా ఉడుకుతుంది. టేస్ట్ మాత్రం భయంకరంగా ఉంటుంది. చాలా తృప్తిగా ఉంటుంది బిర్యానీ తిన్నాక. లొకేషన్ డిస్క్రిప్షన్ లో